বুঝছো নি, স্কুল এখানো গেলাম, বুঝছো নি, তেড়া বেড়া, বুঝছো নি, স্কুল এখান, আর হুরুতাইগুন, বুঝছো নি, বিকলাঙ্গ অকল, একটা ফুড়িন কাটিছে না রে। ওইটা মাতিয়া লাভ নাই। ওই দেখো, আইজ তিনটা আইডি চালাইয়ার আমি ফেসবুকর, একটা একটা করিয়া। আর বেড়া লাগি, কানা লাগিও ফুড়ি এগু দেখে না, ফ্রেন্ড রিকোয়েস্ট দেয় না আমরারে, কানো আছো। তোমার তো তিনটা বন্ধু, আমার তো পাঁচটা আইডি চালাই, এরপরেও পাই না। চিন্তা করো, মাথা খারাপ নায় নি, ও দেখো না চাইয়া, হায় রে হায়, ও ফেসবুকো হামাইয়া বই থাকছি কত সময় থাকি, নাই, কুনু লড়াচড়া নাই, কিচ্ছু নাই। বন্ধু। খালি ওটা পোস্ট, বেড়াছেড়া পোস্ট, খালি বেড়াছেড়া পোস্ট, ওটা দেখতে দেখতে আমার তো খালি শেয়ার পোস্ট আর তো আর কিচ্ছু হয় না। এই ইয়া বা, বন্ধু। কিতা বন্ধু? পাইলিছি। কিতা? ওই দেখো, এঞ্জেল তানিয়া, আমারে ফ্রেন্ড রিকোয়েস্ট দিছে। বন্ধু, দেও না আমারে। যাও মিয়া, আমারে দিছে ও ফ্রেন্ড রিকোয়েস্ট, তোমরা আমি অ্যাকসেপ্ট করি। অ্যাকসেপ্ট করি নাই বন্ধু, আমার মনে হয় কপাল খুলি গেছে। বন্ধু, মনে ফেক আইডি অইতে পারে বন্ধু। ই ফেক আইডি, তুমি বেং জানো ফেক আইডি, আমি চিনি না নি। তো বন্ধু, ওগুর নম্বর কোথাও না লই আমাকে। আমারে দিছে ফ্রেন্ড রিকোয়েস্ট, আইজ কতদিন, এখন তোমারে নাম্বার দিলাম। তুমি দেখো না, তোমার বাদে দেখো না তুমি, আমার বাদে চাওয়া লাগে নি। দেখি বন্ধু, দেখি, দেখি। এরে। বন্ধু, আমারে তো হচ্ছে বন্ধু। ই, ওই দো, ওই দো, ওই দো। এঞ্জেল তানিয়া। এঞ্জেল তানিয়া। আচ্ছা, আরে, এগু বাড়ি শুকুর স্যার ফুড়ি ওগুন না কিতা? মনে হয় অইতে পারে। শুকুর স্যার ফুড়ি গইলে তো বহুত বড়িয়া। মনে হয় বন্ধু ফেক আইডি মনে হয়। কিতা কইবা? তোমার তো সেম না, মাইলো, না, না। আমার তো ফেক নাই। ইয়ে হইছে, আমারে আগে দিছে ফ্রেন্ড রিকোয়েস্ট, বুঝছো নি? তুমি এখন ইয়ে করিও না। বন্ধু, তোমার আগে আমার আইছে কিন্তু। না, না। ও বন্ধু, তোমার আগে আমার আইছে। তুমি তা কইলে হইতো না, ওই দেখো। না, না, এই আমি আচ্ছা, কটা কত মিনিট হইছে দেখো তোমার? না, এটা দেখার নাই। ওই দেখো, তোমার আগে আইছে মনে হয় আমার। ও, তোমার আগে। বন্ধু, তুমি বাদ দাও, তুমি পার্টি দিলাম, বন্ধু, পার্টি দিলাম। বন্ধু, বুঝতে লাগবো। আচ্ছা, ওই, ওই, মানি দিছি। কিতা পার্টি দিবা? দেখো, পার্টি দিমু। বিকালে বাজারে স্পেশাল পার্টি দিলাম। হুনো, ওই, এরে, আরেক মাত, তুমি কিন্তু আমারে হেল্প করা লাগবো। কুনুগে যদি খালি চউখ তুলা মারি চাইবো আর কি, তুমি আমারে ইনফরমেশন দিবা। আচ্ছা, ঠিক আছে, বন্ধু। চউখ তুলিয়া লই আইমু। ঠিক আছে, চউখ তুলিয়া লই। অত দিনে উদাই রায়নি, ফেসবুকো তিনটা আইডি বানাইয়া আরছি, আলার একটা রিকোয়েস্ট আয় না। আইজ অত দিনে তিনটা বানাইয়া বন্ধু পাইলাম, মুই তো পাঁচটা বানাই পাইলাম না। পাইবা, পাইবা, দিমু, লাইন করি দিমু। ওগু যদি আমার লাইন অই যায়, তোমার লাগি অভাব অইবো নি তার। তে বন্ধু, আমার মন খারাপ আছে। তুমি পালা বড় করে পার্টি। পার্টি দিমু কইলাম তো বিকালে। বিকালে পার্টি আছে। অইবো। ঠিক আছে। ইতা তো কইলাম তারে ইতা। ইগু তো আমার জান ইগু। ইগু তো আমার সোনা পাখি। তারে কইলাম পরে কিতা তারে দিলাইমু নি ইগু, হ্যাঁ? তো সুজা আর মত করছে হে। আল্লাহর Facebook ID water ওটা বানাইলাম। ওয়ারে বুঝাও। বুঝলি? ফুড়িন ইতা কিতা? দোয়াই অই গেছইন না কিতা? এমন মাতিয়া লাভ নাই রে বু। দেখি চাই কিতা অয়। ও তো আইডি বানাইলাম। সে ভুলে রয়েছে। কিতা? ইয়া আল্লাহ। আলহামদুলিল্লাহ, মাশাআল্লাহ। রিকোয়েস্ট এগু আইছে। এঞ্জেল তানিয়া। বাহ, খুব সুন্দর। অ্যাকসেপ্ট করি লিছি। তুমি গো কই বাড়ি? এসএমএস দিছে। হাই। চাচাই। ও চাচাই। ইয়া আনসার দিছি। ও চাচাই। কিতা বেটা? দাদা, এখন গরু গুই নাই তো। হায় রে, হায় রে, যেমনে মারমু লাত, মানে ও লড়ে বেলাইমু গরু। তুই জানোস নি তোর চাচি এখন হাই দিছইন আমারে? গরু নিয়ে আইতে হবে। গরু দিয়ে কিতা তো? হর, হর, বাড়ি যা, হর, যা। কইস্তান, ফুয়ার বউ পাইলিছইন। তাইন, যা। হ্যালো। আহা, এঞ্জেল তানিয়া। আমার মনের রাজ্যে ছিল এক রাজকুমারী। পাইলিছি, পাইলিছি। আর কিতা করতাম? স্কুল ইখান থাকি ছুটি অয় না নি? কত সময় থাকি বইয়া বার চাইয়া। মেসেজও নাই, কিচ্ছু নাই। স্কুলো যাইতে নি বুলে মোবাইল ওগু নেই লগে। মোবাইলও নেওয়া নাই, কুন্তা নাই। কিতা বে? কিতা করছ ইনো? না, বইয়া বার চাইয়ার, আমার গার্লফ্রেন্ড আইতো। কেগুর? গার্লফ্রেন্ড আইতো। গার্লফ্রেন্ড আইতো নি? ভাই আগুয়া, ভাই আগুয়া, আমি যা। ভাইয়ে তো নয়া সম্পর্ক এগু করছি। হে? অয়। কই বে? ওই তো আমরার ওই স্কুলো। স্কুলো নি? ছাত্রী। নাম কিতা? ওই তো এঞ্জেল তানিয়া। কিতা? এঞ্জেল তানিয়া। কানো পাইছো? ফেসবুকো ফ্রেন্ড রিকোয়েস্ট পাঠাইছে আমার। কে, তোরে নি? অয়। ফাইজলামি দেখা পাস না নি? কেনে? ইগুলা তোর চাচি পড়ে সম্পর্ক অয়। কিতা চাচি পড়ে সম্পর্ক অয়? আমারে ফ্রেন্ড রিকোয়েস্ট পাঠাইছে ফেসবুকো। আইজ কতদিন থাকি আমরা চ্যাটিং করি, চ্যাটো মাত অয়। তোর লগে নি? তে কিতা? থাবড় মারি গাল ফিরাইলিম বেটা। কিতা থাবড় মারি গাল ফিরাইলিম? জানোস নি কিতা? কিতা ইগু? ইগুলা তোর চাচি ইগু, আমার বেটা ইগু জান ইগু। এঞ্জেল তানিয়া। তো তোমার জান অইলে আমি কিতা করতাম? তোমার জান, আউরি মাত নি। নাম লইতে উজু লইয়া, উজু করিয়া লইছা। তোর চাচি। উল্টা পাল্টা মাতিস না। ও আনফ্রেন্ড কর করি। খাইয়া নাই খাম বেটা তুই। কিতা, তোমার কথা আনফ্রেন্ড করতে কিতা লাগি? জিকাই বলে তো খারে তাই বালা পায়, জিকাইছে তাই। তা আমারে যদি বালা পাইতো না, তে আমারে ওলাখান মেসেজ দিল নি। ও দেখো চাই, ও দেখো কিতা লেখছে, ও দেখো কিতা লেখছে। ও দেখো। I hate you কইছে। এমরা কইছে, I hate you. English জানো নি তুমি? আর এটা ফটো দ্বারা দেখি না জানি, অসুবিধা অইবো। কিতা ফটো দ্বারা? ইগু আমার, আমি আগে কইয়ার, ইগু আমার জান। এক কথা, ইগু আমার জান। তো তোমার জান অইলে আমি কিতা করতাম? তে আমার জান অইলে তুমি কুটাই থাকি তাহলে, খাইয়া কাম পেরে, তুমি তোমার জান কুটা কই যাও। তে আমার লগে সম্পর্ক আইজ 3 মাস অইয়া আর থাকি, আমরা ফেসবুকে সম্পর্ক। আমি দেখছিও না আবো ঠিক মতো ইয়ে করি। ও আইজ আমারে কইছে, অনো আইয়া বইতাম, স্কুল থাকি যাইতে সময় অনো কইছে দেখা করবো। আমি কইলাম যে কিলা চিনবো, বাদে আমারে কইছে যে ইয়ো, ও, তুমি যদি আমারে চিনো না, আমি তো তোমারে চিনমু। ওটার লাগিও না আমি বাত না। তুই তো বড় বড় খবিস, কিছু কইলে বুঝছ না। তোর 3 মাস থাকি সম্পর্ক, আর এগুলো আমার আল্লাহ মূল্য গাইড দিয়ে দিছে না, আমার না, তুই জানোস নি কথা। এই জনম জনমর সাথী এগুলো, আমার তুই জানোস না কিছু। আর দেখে না রে ভাই, খারাপ পাইস না, বাদে আর সময় সইবে, তুই যাগি, আল্লাহর ওয়াস্তে ইনো পাইস না। বুঝছিস না? আমি আমার ইনো বহুত রোদ খাইয়া আইছি, বহুত রোদ খাই না আমি। তুই ছায়াত বুঝি তোকে তো বুঝাই, তুমি তো বুঝাই না, আমি বুঝাই আর কত কষ্ট আমার। ইনো আইস না। তো কিতা করতাম এখন? তোমার কথায় আমি যাইতাম কিনি? তে কার কথায় যাইতে বেটা, জানোস নি? আমি 3 মাস থাকি এখন ফেসবুকে চ্যাটিং করি আর মেসেজ দিয়ার, ইয়ে করি আর মাতিয়ার। বুঝানি যায় না। আমি এগুলো না দেখি এখন আমি কিলা যাইমু গিয়া? তোর মা নি বেটা, তুই দেখতে তুই। কইলে ওর না কিতা লাগি? তো তোমার মা নি? আল্লাহ কে আসলে আর বেড়া ছাড়া কইতাম, হুনতে আমি নানি, ওইটা আরেকবার আল্লাহ মাইর করি যা, দুগুরে মারিয়া জেল কাটি 3 মাস। আল্লাহ কে আসলে বেড়া ছাড়া কইতাম। আমার ডিম বেচার ভালোবাসা তুই নষ্ট করিস না, শোনা বাবা, তাকে ডিস্টার্ব দিস না। আমি ডিম বেচিয়া ওগুলোকে চড়া কিনে রাখছি দিতাম। তুই বেড়া ছাড়া কইস না, শোনা বাবা, যাগি, যাগি। আর ফিরিয়া যেন দোকান থাকি ঘুরিয়া পাইমু, আমি দোকানো যাইয়ার, একজন পাইমু না নি। তো তোরে মারিয়া বাদর দিলাম আর। তো আর কইলাম। তান বাজু তাইন ঠিক রাখতা পারলা না, তাইন এখন মানষর ঘরো লাগা লাগি আইছইন। আমারে বালা পায় দেখিয়া তো আমারে ফেসবুকো ফ্রেন্ড রিকোয়েস্ট দিছে। তুমারে যুদি বালা পায় তো তুমি তুমার যাতা করো না, বিয়া করো না, নইলে আর লইয়া যাও না, আমি কিতা করতাম? আমি কুনু কইছি নি তাইরে ভালোবাসার কথা, তাই আমারে ফেসবুকো ফ্রেন্ড রিকোয়েস্ট দিছে। তাইন তান বাজু পারতা না, এখন মানষর ঘরো কুনটাইন লাগাইছইন। তাইন গুন্ডা অই গেছইন গিয়া তাইন। মস্তানি মাত। আমার এঞ্জেল তানিয়া, তাইন এখন মস্তানি মারিলতা, ইয়ে করিলতা, গুন্ডা অই গেছইন গিয়া। এখন যাইমু আমি। শিপনরে লইয়া দুইজনে মিলিয়া তান প্রতিশোধ নিমু। মাফ পাইছো না। হুনলো। তাইন মস্তানি কররা না, আমারে একলা পাইয়া, ওরে দেখিয়া। হুনলো। আমার বন্ধুরে লইয়া আইয়া। শিখাইমু তুমারে, তুমিও দেখমু আইজ, দেখমু আইজ কিলা কিলা দিয়া। মস্তানি। চিন্তা কররা। ও বন্ধু, কিতা কও? তোরে তুকাইয়া পাইয়ার না, বাড়িত গিয়া পাইছি না। কি অইছে? কিতা অইছে বন্ধু, কও চাই। কিতা অইছে না, অখান কথা জানোস নি, বাবুলে কিতা করছে জানোস নি? মোবাইলগুলো কাছ কি? না বন্ধু, তুয়া জ্বর অইছে, তুমার বেটা কি অইছে? ও গো, অনো তো নিতাম না, তুমার এগু নিতাম না। না বন্ধু, অনো থাকক না, অনো থাকক, কুনু অসুবিধা না। কি অইছে? ও, এরে, বাবলু কিতা করছে জানোস নি? দেখ, ওই দে, তানিয়ার লগে আমার 3 মাস থাকি ফেসবুকো সম্পর্ক নায় নি, তুই নিজে জানোস তো। আইজ 3 মাস থাকি আমি চ্যাটিং করিয়ার, হ্যাঁ? কত সম্পর্ক। এই যে তাই আমারে কইছে, আইজ স্কুল থাকি আইতে সময় নানি, অনো পথো অনো বইতাম কইছে। কইছে, তুমি, আমি জিকাইলাম, কিলা চিনমু? কইছে না, কইছে, যদি তুমি আমারে চিনো না, যদি আমি তো তুমারে চিনিমু, চিনিয়া মাতিমু। মানে, কুনবায় গেছে? অনো বইছি জানোস নি? বওয়ার বাদে বাবলুয়ে গিয়া আছে আমার লগে যে মস্তানি মাতে, কয় আমারে মারিলিবো, ফারিলিবো, ধরিলিবো, ওটা করবো, ওটা কয়। এক কাম করো বন্ধু, তুমি ফোন লাগাও আমার প্রতি। তো কিতা অইবো? মাতিবা দে, কিতা কয়। কিলা মাতিবা? আমি তার লগে বেটিন্তর গলায় মাতিবা। বেটিন্তর গলায়? তো বন্ধু, ফোন করিতাম নি? ফোন করো বন্ধু, ফোন করো, করে গেছে। ফুড়িন্তর গলায় মাততাম নি? ফুড়িন্তর গলায় মাতিবা তুমি। আচ্ছা, আমি ফোন করি। Hello, hello. এরে কার নম্বর? হ্যালো, আমি তানিয়া কইয়ার। হ্যালো। আমি তানিয়া কইয়ার। হ্যাঁ? তানিয়া। হ্যালো, জি বলেন। কিতা কররায়, ভালা আছো নি? ও, আমি তো পুরা ভালো আছি। আপনি কেমন আছেন? না, ভালা আছি। ও, ফেসবুক থাকি নাম্বার লইলাম। আপনার কি খাওয়া দাওয়া, মানে ডিনার টিনার হয়েছে, লাঞ্চ, ব্রেকফাস্ট সব হয়েছে? ও, না, তো সকালে, সকালকুর খাবার খাইছি আর কি, ব্রেকফাস্ট করছি। এখনো তো লাঞ্চর সময় অইছে না। ওহো, তে আপনি সকাল সকাল খানা দানা ঠিক মতো খাওয়া দাওয়া করবেন, নইলে শরীরটা খারাপ হয়ে যাবে। বুঝেন না কেন? না, ঠিক আছে, আপনার কথাবার্তা যে সুইট লাগে। আপনার কথাবার্তা শুনে মনে হচ্ছে আপনাকে আমি কি করব বুঝতে পারছি না আর কি। আপনি কি আজকে স্কুলে যাবেন? স্কুলে তো মানে আজকে আই গেছি, ফার্স্ট টাইম ছুটি লইয়া আই গেছি, মাথার বেদনা করে। ও হো হো হো। মানে আমি তো আর এই আপনাকে দেখার লাগিয়া অনেক চেষ্টা করি, কিন্তু পারি না। আপনার এই মিষ্টি চেহারাটা দেখতে চাইছিলাম আর কি। ও, কিতা কররা এখন? না, ওই তো, কি বলে, আমি অফিসে আছি, অফিসে এসির নিচে বসে ঠান্ডা বাতাস খাচ্ছি। আর এখানে একটা লাঞ্চ এসেছে, ব্রেকফাস্ট এসেছে, প্রচুর পরিমাণে পুষ্টিকর খাবার এসেছে, খাবো। ও, আচ্ছা। না, আপনার ফেসবুক প্রোফাইলো ঢুকলাম, আমি ঢুকিয়া দেখলাম আপনার ফটো উটো। আর মেসেজ করইন আমারে, আমি মাঝে মধ্যে পারলে রিপ্লাই দেই, আর না অইলে পারি না। ও, আমি বুঝতে পারছি আপনার সমস্যা হতে পারে। আচ্ছা, একটা কথা বলি, ওই হৃদয় কই একটা ছেলে আপনাকে কি ডিস্টার্ব করে? না, না, কি বল হৃদয়? হৃদয় তো থার্ড ক্লাস ছেলে, ইতারে আমি টোটাল তারে মানে পাত্তা দেই না। হে আমার পিছে পিছে ঘুরের অনেক দিন থাকি, আমার ফেসবুকো এসএমএস করে। আপনার কাছে ছিঁড়া জুতা থাকলে একটা তপ্পাত করে গালের মধ্যে মেরে দিবে। আপনি কি শুনছেন? হ্যালো। হ্যাঁ, কও, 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 হুনিয়ার। কইয়ার, একটা মানে, পারা যায় না নি? কিতা? না, ই অইছে, ও আব্বা আইরা। হ্যালো। ফোনো দিলে আমার ভাই, ফোনো মারতে। ইয়ো, কইয়ার, আব্বা আইতরা, তে রাখি দেই, বুঝছইন নি? ওহো, আপনার আব্বা এসেছে। ই নাম্বারে ফোন করবা না, বুঝছইন না নি? আমি সময় পাইলে আপনারে ফোন করমু। আচ্ছা, আচ্ছা, ঠিক আছে। বাই সোনা, বাই জান। Take care, see you, bye, good night, good day, good every day, সব দিন। ভালো থেকো। কত বড় বাটপার, কত বড় ফ্রড দেখছো নি? হুনছি তো সবটা মাত, আমি কইছিলাম তো ভালা করি জুতা দি ধোয়াইতাম। জুতা দি ফোনো দিতায় কিলা বে, দেখছো নি? ওয়া কিরিয়া, এঙ্গেল বলে পাগল অই গেছে। তে তো তার লগে ওইগুর মানে সম্পর্ক না অতদিন থাকি। গিয়ে এসএমএসও রিপ্লাই করে না। এখন কও চাই না, কিতা আর ও যে বাটপারির কাম করছে, ও যে কিতা করছে, চিন্তা করছো নি? হে কয়, আমারে কয় কিতা জানো নি? বাটপার এগু মানুষটা। না, না, আমারে কিতা কয় জানো নি? আমারে কয়, ইনো যদি বাত ফিরিয়া আইয়া পাই, যদি স্কুল থাকি ঘুরিয়া আই, আমি একলা, বুঝছো না নি? একলা পাইয়া আমারে ওলাখান ইয়ে করে, চিন্তা কররায় নি? অথবা মন মন কিতা যাইতায় নি এখন? খানো যাইতায়? হাছাও যদি আয়, যদি এখন তার লাগি ডর করে। বন্ধু, চলো যাই এখন। আইজ কিন্তু বন্ধু তানিয়ারে দেখাও লাগবো, বুঝছো না নি? বন্ধু, মুইও দেখতাম আছলাম, আছলাম, ভাবি। তো তুই দেখতে কিতা লাগি? তোর ভাবি নাই নি? বন্ধু, ভাবিরে দেখা যায় না নি, তো ওটা খুব চাই। আচ্ছা, দেখবায়, দেখিলিবায়। কিলা বন্ধু? আসলে তো দেখতায় কিলা, ই কিন্তু ধরা দেয় না, মেসেজও তো ধরা দেয় না, স্কুলো যাইবো কইয়াও দেখো, ই খালি গুয়ানো গিয়া বাত, এখন তুমি যাইতায়, কোন ভরসায় যাইতায়, ইগুরে দেখিয়া কিবা আইতো নাই। একটা আইডিয়া আইছে বন্ধু, কিতা বন্ধু কইছে? এক কাম করি না, ওগুরে মেসেজও কই না নি। কই যে আমরা ও স্কুলর পথে বাদি আইবো না নি? আইতে সময় অনো গিফট এগু থইমু লুকাইয়া, কইমু যে, ও ইয়র টিল্লার অনো থইমু, যে ইয়ো আছে যে, ও দেওয়াল আছে না নি? মাটি কাটা যে অনো, মাটি কাটার অনো গিফট থইমু, বুঝছো না নি? আর আমরা আগলা থাকি তোমার মাথা তো আইডিয়া ঠিক আছে, হুনো, হুনো। আমরা না নি, আউড়ে থাকি বইয়া দেখমু, তাইন তো আইবা, আগুনে ভাত না নি, আর নেওয়াত আইলে দেখিলিমু। ওইবো, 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 হ্যাঁ? ওইবো। ঠিক আছে, চলো। চলো বন্ধু, চলো। ঘুরাও, ঘুরাও। ইসরে, এঞ্জেল তানিয়া পাগল বানাইয়া থইছে। কয়টা বাজের, কুন বেলায় বইলাম? 11টা থাকি বনো। আর 1:30 বাজে গেলে স্কুল কারে ছুটি না? আসান কা মাস্টর ইতা যেমনে পড়াইন লাগাইন মনে হয়। পড়ি তো এঞ্জেল পড়ি, তার লাগি মাস্টর অকলর মানে ভালা লাগে, বেশি পড়ায়। আইও রে গো, দৌড়ে আইও। উফ, তুমি এসেছিলে পরশু, কাল কেন আসো? দাদা কইছে বাড়িত আইতা আজিও, বিয়ানকুর ভাত খাইছো না কিচ্ছু না। নাস্তি যে আমি আইয়ার বাদে, কিতা অইছে? কিতা লাগি খুঁজাইন? কুটুম আইছে। কুটুম? ও। তো কুটুম আইছে না, আমি কিতা করতাম? কারোর কুটুম? তোমার দামান দেখা। কিতা? দামান দেখা। আমারে নি? ও। যেমনে মারমু আছাড় তোরে ধরিয়া। গিয়া কস কিওর দামান? আমি কইরাম নি তোর চাচি ফাইলছি। তোর চাচির নাম এঞ্জেল তানিয়া। তোর দাদারে গিয়া কই দিস যা। কইস তাইন এঞ্জেল তানিয়া কইয়া এগুরে বিয়া করতা। তান এগু না চালা তানি বুঝতা না, তান এগু জানোর টুমা। তাই যেতা কিতা, কিগু আইছে বুড়া, যেগু আইছে আমার দেখাত কইছি, তান আলাদা, তান এখন কোর্ট ম্যারেজ করবা, যা, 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 বাড়ি যা, আইতাম না, যা। খাইয়া নাই এখন। আমার জানোর টুমা এঞ্জেল তানিয়া, তানি বিয়ার মাত লইয়া আইছইন, বুঝছো তো? হায় রে গো এঞ্জেল তানিয়া, বুঝাইলে না। বুড়া বেটাইন বেটিন পাগল অই গেছইন, তারার ফুড়িত্তে আমার লগে। তুমি দাম দেও না, সামনে আইয়া পড়ো না। চিনবায়, তাইলে আমার চোখের সামনে তোমার চোখ পড়বো, এলা বুঝাইবায়। হায় রে গো তানিয়া। 11টা থাকি 2টা, 1:30, 2টা, 3টা বাজে রইলে কুনু দাঁড়া দিশা নাই তোমার। কিতা স্কুলো করো তুমি? পাগল বানাইলা। হায় রে গো তানিয়া, তুমি আমারে করলায় দিওয়ানা, তানিয়া দিওয়ানা। আল্লারে তো কইলে অতদিন থাকি সামনে সামনে আইয়াল্লা আমি, তোমারে পাইলাম না। যাক, ভালোবাসা তো আর অন্ধ, এটা কিচ্ছু করার নাই। ভালো। কিতা করো? ইরোডে কিতা? না, আমরা বাজি দিলাম। আচ্ছা, এখান কথা কই, হাছা হাছা কইও। মিছা মাতিও না। কছাই। হাছা কইবায় নি কও। ক বেটা, আমি না করি তোমরা এই রোডে যাইতে না, আগে গেলেই। বন্ধু, কি গলা উড়ে মাতে রে? যেমনে মারমু বেটা। ধরিলতাম। এরে, হুনো, ইনো আইজ দরবারো আইছি না, বুঝছো না? মস্তানি করিও না, আমরা দুগু আর তুমি একলা, বুঝছো নি? মস্তানি করিও না, রাগ উঠিব না নি, দুগে ধরিয়া যেমনে টানা লাগাইমু, ঠেঙ্গো ধরিয়া। আচ্ছা, কও, কিতা কইরা, কিতা কইরা? মস্তানি করিও না। না, করতাম না। দরবারো আইছি না আমরা। হুনো, ইয়ো, তুমি হাছা হাছা কও চাই, তানিয়ারে দেখলায় নি তুমি? তানিয়ারে দেখা লাগে নি, আমার মনে প্রাণে অন্য সব জাগাত তানিয়া আর তানিয়া। তানিয়া বিরাজ করে আমার মনে প্রাণে। আচ্ছা, তুমি দেখছো নি অখান কও, আমি কইছি। না, দেখছি না এখনো। সচউখে দেখছি না, কিন্তু মনর চউখে দেখছি তো। কেরাস লাগালো আইছে। হুনো, এখান যুক্তি দিমু, বালা যুক্তি, মানবায় নি? মানিলে ভালা অইবো। যদি মানো তে কিন্তু ভালা অইবো, দেখো। আচ্ছা, কও তো হুনি তে, হুনি। আমরাও দেখছি না, আমিও দেখছি না তানিয়ারে আবো। তানিয়া তুই দেখতে দিলে, আমি তোরে না কইলে দেখতে না বেটা। অত ফিরিয়া ফিরিয়া তুমি কিন্তু দরবারর মাত যাই যায়, দরবার। আমি মূল কইছি ন মাইরো আইছি না, দেখো, আমরা দুগু আর তুমি একলা। আচ্ছা, তে কও বাদে। এখন তানিয়ারে যদি দেখতে হয়। মুখ ইবায় না, বায় ফিরাও। ও বায় হুনো, যদি দেখতে হয় না নি, একটা আইডিয়া বার করছি। আমরা দরকার হয় তিনোজন এখানো থাকমু, কিন্তু মেসেজ তুমি করো বা আমি করি, বা বন্ধুও করবো, যেছায় করবো, বুঝছো না নি? বন্ধু আমারে লুকায়, আমারে দেখলে মোবাইল লুকাইলায়, কিন্তু হে তলে তলে কিন্তু চ্যাট করে। বুঝছো? আমি কিতা বুঝবাই না নি? আমি বুঝছি। সারা চ্যাট করে, আরো কেনি? কিওর আরো কেগু? ও তো তানিয়া, এঞ্জেল তানিয়ার লগে। কিতা? বন্ধু দেখিলিছে। হুনো, আমি কিন্তু বুঝবাই। এগুলো কত কি তানিয়া, এগুলো কত কি তোরা ভালা পাবি? আস্তা গাবি বিয়া করলি তাই তানিয়া। ও তো এখন তানিয়া কে, কেগু ওখান তো আগে দেখা লাগবো না নি? ও, দেখা লাগবো। ও, তো ইগু দেখতে অইলে এখন একটা আইডিয়া, এখন চাল করা লাগবো তো। আমি মেসেজ করমু, বুঝছো না নি? মেসেজ করিয়া কইমু যে তুই মেসেজ করতে কি? আমি করমু। আচ্ছা, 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 আমার তানিয়া, আচ্ছা, তুমিও করিও। আমার সন্দেহ নাই, আমার তানিয়া, ওটা তো কও কিতা? মেসেজ করিয়া না নি? কইবা কিতা জানো নি? আমারও সন্দেহ নাই। আমার পুরা কনফিডেন্স। ই কিতা? এই যে কও এবার দে। যে স্টাইলে মেসেজ করে, ওলাও বুঝা যায় যে স্ট্যান্ডার্ড অইবো, যে সুন্দর অইবো। ওই এগু তো কইমু মোবাইল এগু গিফট করিয়া থইছি না নি, মোবাইল এগু গিফট দিমু তাইরে। কইয়া, আর মোবাইল এগু নিয়া রাখমু, বুঝছো না নি? ওইয়ত, কইমু যে স্কুলর পথে যাইতে সময় অমুক জাগা থাকি, অন থাকি নিতো। আর কইয়া আমরা আড়ে থাকি লুকাইয়া বইয়া দেখমু। লুকাইয়া বইয়া দেখিলে। তাইন আইয়া মোবাইল এগু নিবা না নি? মোবাইল নিবা, নিতে সময় তো দেখিলিমু না তানরে। তিনোজনে দেখিলাম। তোমরা দেখো, তোমরা চোখ বন্ধ রাখো, তোমরা ভাবি, আমি দেখমু। আমি দেখলে তো আমার বিশ্বাস করো তো, আমি দেখলে অইবো। কিতা কয় বন্ধু? আচ্ছা, তো সময় মতো দেখা যাইবো। আচ্ছা, আমরা পারলে চোখ বন্ধ করিলিমু আর কি। ওলা, ওলা চাওয়া যাইতো না, মিরমিরা চাওয়া যাইতো না। না, না, কষ্ট করি ওলা চাইলে বন্ধ করি রাখি। আমার তো 100% বিশ্বাস আছে, কারণ আমার জানার তোমার, এবার তো দেখিলিমু যখন কইরায়। তো চলো, এখন নি? ও, এখন যাইতাম, ওই যাইতাম নি? ওই, SMS করো তো, মেসেজ যাইতে যাইতে মেসেজ করবা, আও। করতাম নি? যাইতে যাইতে মেসেজ করবা, এখন বাদ দিও, আও। উঠো, উঠো, উঠো। ও না, আমরা হাই না কিতা কইছে বা? আর ও তো মেসেজ করো, মেসেজ করো, মেসেজ করো। ও তাইন স্কুল থাকি যাইতেছে। তানিয়া, আমি তোমার একটা গিফট করব। এসএমএস, আমি তোমার গাতে, এখানে রাস্তার গর্তের মধ্যে রেখে। ও লেখছি, লেখছি। ও গাত আরে থইতাম। তাই স্কুল থাকি এসে নিব। কইছি। ও তুমি এখন মোবাইল তো টার রে, আমার মোবাইল নাই, নাই, হারাই, হারাই। নিত না তোর বা, নিত না। হারাই দো না। থানায় বসে হারা, হারা, হারা। এই, সুন্দর, সুন্দর নয়া দেখা যায়। না, যদি না, নিলে না, নিলে, নিলে নাকি? আমার থানিয়া নিত। ওই তো। কিন্তু আগে তানিয়ার তার লগে কিছু লাগে। আমি রেখে চলে গেলাম, তুমি তাড়াতাড়ি নিয়ে নিও, ইতি তোমার জান। আমরা মোবাইল দিলাম। রিপ্লাই দিছেন? ও, তাই আর নিব। আমরা মোবাইল দিলাম, এখন উম্মা। ও ভাই, ও ভাই, ও ভাই, ও ভাই, হ্যাঁ? ও ভাই, ও ভাই, ও উঠে খাইয়া বই, ভাই, আও। ও ভাই, ও ভাই। আল্লাহ, বড় হেরান আমার। তো বিশ্বাসঘাতকতা করি আমার জানর লগে। চিন্তা খারাপ করবো। আমার জান, আমি আগে রাখতাম, আমি আগে থাকি। বন্ধু, ইউ কি গুয়া? দেখি, দেখি, বাদ দিও না। ইগু তো বাড়ির জলিল চাচার ফুয়া নায় নি? ও। ও বেটা কিতা করে দেখি? হ্যাঁ? ওই, ওই, ওই। ফান দিলাইছে আমরা রে। এই, উবা, ওই। উবা, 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 উবা। ওই রে ভাই। কান্দি, কান্দি, আও বা, আও। কিতা অইছে? কান্দো কি? আমার লগে আমার আব্বায় মাস্টরর ফুড়ি বিয়া ঠিক করছে, আমি ভাগছি। মাস্টরর ফুড়ি? আমরার লগে কম করলো নি? আমরার লগে কম করছে নি? তুমি এঞ্জেল তানিয়া নি? আচ্ছা, বন্ধু। আচ্ছা, উবা। সারা গাঁও, হন, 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 উবা। হন, উবা। সারা গাঁওর ফুয়াইন এক চিঠি হাক বুলি ইয়ে করিয়া। মোবাইল অন অইবো বন্ধু আগে। মোবাইল দে, আমার মোবাইল দে। মোবাইল দে। তাই নিলে, এঞ্জেল তানিয়া। এখন কিতা করতায়? কিতা করতায়? দেও, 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 বিয়া দেও। না, না, দম লও, ইখান না, তুমি এখন বিয়া করিলাও, আমার লগে যে দরবার মাইর। দরবার মাইর বন্ধু। বিয়া করো। তুমি করিলাও না। না, বন্ধু, কিতা, তুমি না, তুমি করিলাও। তুমি করিলাও বা। না, তুমি করিলাও, তুমি করলে ভালা অইবো, তোমার লগে অইবো। তুমি যে না দেখিয়া পাগল অই গেলা, দেখিয়া তো মানুষ চেক করতে। তুমি বেটা না বেটি, তুমি বেটি সাজি এঞ্জেল তানিয়া কইয়া পাগল বানাইলা। তুমি তো আগে দেখলে আমি তোমার নু চাচা সম্পর্কে। ও। তুমি চাচা বাচা চাল্লায় না। আমি তো তোমারে চিনছি না বালা করি, তুমি নু খালি মেসেজ করো। আমারও দুঃখ ভালো। আমার তুমি তোমার গোছো, আমি নেই। কিরা গোছো? তো কই, তো কই। কিরা? তুমি এখন পাগল অইছে। তুমি আমার লগে মস্তানি মাতিছো, অনো কইছো মারতা, ইয়ে করতা, কথা কইছো আগে। তুমি তুমি গোছা লাগবো। তুমি আমার কাছে ভুল স্বীকার অওয়া লাগবো। আচ্ছা রে ভাই, ভুল অইছে। তো তার একটু দুরমুজ দিলাই আছো। দুরমুজ দিলে মনে হয় খুলি দিব। তো দুরমুজ দেওয়া আমার। ফেক আইডি ভাই বানাইতো কিতার লাগি? ও, fake ID বানাই Angel. Fake ID. তোর কোন অ্যাঙ্গেলে তুই এঞ্জেল? বেটাও না বেটা রে, বাবা, তুই বাবু হুরুতা সাবাল, তুই এঞ্জেল কোন বাটবে? মারো, মারো, মারো রে। ভুল তোমার জানা হইছে না, আমার ভুল হইছে।